细个个老豆已经过咗身，我又要做嘢，系多得你咁多年帮我睇住佢咋。我都同你老公识咗咁多年，使乜客气啦？喂，今晚落唔落住啊？乜你觉得呢个世界所有问题都系用嗰啲方法解决嘅咩？同你一齐，我先可以做我真正嘅自己。我俾咗一个礼拜时间你，你都搞唔掂，我要你嚟做咩啊？啲小问题唔系要我教你点做啊嘛？要悭成本，咪砌薄啲个墙咯。意外呢啲嘢本身就系意料之外噶啦，你唔讲我唔讲，边个知啊？世界冇权冇势冇钱冇关系，得开心两个字有用吗？我好多谢你为我付出咗咁多，但系我慢慢觉得我只系你嘅负担。我只不过系跟紧自己心里面把尺做嘅啫。点解啊？点解我连保护自己个女咁卑微嘅要求都做唔到啊？如果我成世人只是为其他人而活，那我的人生还有没有意义啊？我年少有